గాయ్స్, ఈ ఫొటోస్ చూడండి. ఇలాంటి ఫొటోస్ ఎలా ఎడిట్ చేసుకోవాలో ఈ వీడియోలో చెప్తాను. ఇన్స్టాగ్రామ్లో ఇలాంటి రెయిన్ ఎఫెక్ట్ ఫొటోస్ చాలా ట్రెండింగ్ అవుతున్నాయి. ముందుగా చాట్ జీపీటీ ఓపెన్ చేయాలి. ఇక్కడ ప్లస్ అనే ఐకాన్ క్లిక్ చేసి ఫొటోస్ ఆప్షన్ క్లిక్ చేసి మీ ఫోటో అప్లోడ్ చేయాలి. ఫోటో అప్లోడ్ చేశాక ఈ ప్రాంప్ట్ ఇక్కడ ఎంటర్ చేయాలి. ప్రాంప్ట్ ఎంటర్ చేసి సెండ్ చేయాలి చాట్ జీపీటీకి. కొంచెం వెయిట్ చేస్తే మీ ఇమేజ్ జనరేట్ అయిపోతుంది. ఈ ప్రాంప్ట్ వీడియో డిస్క్రిప్షన్లో ఉంది, అక్కడ నుంచి కాపీ చేసుకోండి. మన వాట్సాప్ అండ్ టెలిగ్రామ్ ఛానల్లో కూడా పెడతా ప్రాంప్ట్, అక్కడ నుంచి కూడా కాపీ చేసుకోవచ్చు. డిస్క్రిప్షన్లో ఛానల్స్ లింక్స్ ఉన్నాయి, ఒకసారి చెక్ చేయండి. ఓకే, ఇమేజ్ క్రియేట్ అయిపోయింది. ఓపెన్ చేస్తే చూడండి, ఫోటో అయితే ఇలా వచ్చింది. లిటరలీ ఫోటో నెక్స్ట్ లెవెల్లో ఉంది. పైన ఇక్కడ డౌన్లోడ్ ఐకాన్ క్లిక్ చేసి ఫోటో డౌన్లోడ్ చేసుకోవాలి గ్యాలరీలోకి. డెఫినెట్గా ట్రై చేయండి గర్ల్స్ ఇలాంటి ఫోటో మీరు. ఒకవేళ బాయ్స్ చూస్తున్నట్లయితే మీకు తెలిసిన అమ్మాయిలకి లేదా గర్ల్ ఫ్రెండ్కి ఇలాంటి ఫొటోస్ ఎడిట్ చేసి ఇవ్వండి, చాలా ఇంప్రెస్ అవుతారు వాళ్ళు.